కండరాలు బలహీనపడినా కూడా మోకాల్లో సౌండ్స్ వస్తాయి. 20% మందికి సౌండ్స్ కూర్చొని లేచేటప్పుడు ఎక్కువగా లేడీస్కి వస్తూ ఉంటే అది సహజం, అది నార్మలే అంటాం. అంటే ఆకృతి వల్ల కానీ కండరాల వీక్నెస్ వల్ల కానీ ఈ సౌండ్స్ రావచ్చు. అంతేగాని ఇది అరుగుదలకు సంకేతం కాదు. లిగమెంట్ ఇంజరీకి ఉన్నదా లేదా అన్నది నొప్పి కన్నా కాదు, దానికి స్టెబిలిటీ ఇష్యూస్ ఎక్కువ ఉంటాయి. నడిచేటప్పుడు కానీ పరిగెత్తేటప్పుడు కానీ మెట్లు ఎక్కాలా దిగాలా అనుకున్నప్పుడు ఇలాంటి స్టెబిలిటీస్ ఉంటే దాన్ని లిగమెంట్ కింద పరిగణించవచ్చు. మీకు జెనెటిక్ పరంగా ఏమైనా లోపాలు ఉన్నాయి అని అంటే అలాంటప్పుడు చిన్న వయసులో వచ్చే అరుగుదల వేరండి. ప్రతి అరుగుదల కాదు, ప్రతి నొప్పి అరుగుదల కాదు. సో ప్రతి మోకాల నొప్పికి భయపడొద్దండి. కొన్ని బెనికినప్పుడు మీరు శరీరానికి రెస్ట్ ఇస్తే వాటికి అవే తగ్గుతుంది. కొన్నిటికి ఫిజియోథెరపీ కావాలి మీ బాడీ మళ్ళీ నార్మల్ స్ట్రెంత్ రీచ్ అవ్వడానికి. ఎప్పుడన్నా ఏదైనా జరిగినప్పుడు కరెక్ట్గా తెలుసుకొని డాక్టర్ని సంప్రదించి ఏం చేస్తే బెటర్ అన్నది సలహాను పాటిస్తే నార్మల్ స్టేజ్కి వచ్చే అవకాశం ఉంటుంది.